ఈరోజు మనం గుమ్మడికాయ వడియాల పులుసు ఎలా తయారు చేయాలో చూద్దాం. దీనికి కావలసిన పదార్థములు: గుమ్మడికాయ వడియాలు, 2 ఉల్లిపాయ ముక్కలు, కొద్దిగా కరివేపాకు, ఉప్పు, కారం, పసుపు, బెల్లం, నానబెట్టిన చింతపండు. ముందుగా స్టవ్ మీద కళాయి పెట్టుకొని దానిలో కొద్దిగా నూనె తీసుకొని గుమ్మడికాయ వడియాలను దోరగా వేయించుకోవాలి. ఇలా వేగిన గుమ్మడికాయ వడియాలను ఒక ప్లేట్లోకి వేరు చేసుకోవాలి. ఆ తర్వాత మరొక గిన్నె పెట్టుకొని దానిలో 2 స్పూన్ల నూనెను తీసుకొని కొద్దిగా జీలకర్ర, కొద్దిగా ఆవాలు, తరిమి పెట్టుకున్న ఉల్లిపాయ ముక్కలను వేసి బాగా కలపాలి. ఆ తర్వాత కొద్దిగా కరివేపాకు వేసి కలుపుకోవాలి. దీనిలో కొంచెం పసుపు, రుచికి సరిపడా ఉప్పు, వేసి కలుపుకొని ఒక 5 నిమిషాలు మగ్గనివ్వాలి. ఆ తర్వాత వేయించి పెట్టుకున్న గుమ్మడికాయ వడియాలను వేసి కలుపుకోవాలి. ఒక చెంచా కారం, అదే కారం ఎక్కువగా తినేవాళ్ళు అయితే 2 చెంచాల కారం వేసుకోవచ్చు. చింతపండు పులుసుని కలుపుకోవాలి. ఇప్పుడు సుమారు 300 ml వాటర్ని కలుపుకోవాలి. తర్వాత కొద్దిగా బెల్లాన్ని కలపాలి. పది నిమిషాలు మరిగించిన తరువాత సర్వింగ్ బౌల్లోకి తీసుకోండి. రుచికరమైన గుమ్మడికాయ వడియాల పులుసు రెడీ. ప్లీజ్ లైక్ అండ్ సబ్స్క్రైబ్ LNS Prime. Thanks for watching.